uttame vacasā manasā ceva vandāmi te tathāgate sayane āsane ṭhāne gamane cāpi sabbadā sadā sukhena rakkhantu buddhā. Santi. Tuvaṃ tehi tvaṃ rakkhito santo mutto sabbabhayena ca sabbarogavinimutto sabbasantāpavajjito sabbaveramatikkanto nibbuto ca tuvaṃ bhava. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Parittaṃ yaṃ bhaṇantassa nisinnatthāno thanaṃ udakaṃ pivināseti sabbameva parissayi sotthinā gabbhavuṭṭhānaṃ yañca jāti taṃ khaṇe therassaṅgulimālassa lokanāthena bhāsitaṃ kappaṭṭhāyi mahātejaṃ parittantam bhaṇāma he. Yatohaṃ bhagini ariyāya jāti jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā viriyampīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena tvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Yandunnimittaṃ avamaṅgalaṃ jayo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Yassa cittaṃ nava jayanti cittamassa no yati koci loke taṃ buddhamanantagocaraṃ appattaṅkanapatthena nissatthā yassa cārinī vissatthikā taṇhā tatthi kuññiccitetaṃ buddhamanantagocaraṃ appattaṅkanapatthena nissattha ye janapasutā dhīrā nekkhamupasame devāpi tesaṃ viharanti sambuddhānaṃ saddhimmataṃ kicco manussappaṭilābho kiccaṃ majjhāna jīvitaṃ kiccaṃ saddhammassavanaṃ kicco buddhānamuppādo sabbapāpassa akaraṇaṃ kusalasupasampadā sacittapariyopādaṃ etaṃ buddhāna sāsanaṃ khanti paramaṃ tapo titikkhā nibbānaṃ paramaṃ vadanti buddhā. Na hi pabbajito parūpaghātī samāno hoti paraṃ vihetha yantu anupavādo anupaghāto pātimokkhe saṃvaro mattaññutā ca bhattasmiṃ paññassa ñāṇadassanaṃ adhicitte ca āyogo etaṃ buddhāna sāsanaṃ gahapanavatena diṭṭhi kāmesu vijjati appasādā dukkhā kāmā iti viññāya paṇḍito apidhippesu kāme ratiṃ so nādhigacchanti taṇhākkhayarato hoti sammāsambuddhassa sāvako. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. So atthaladdho sukhito viruḷho buddhasāsane arogo sukhito hohi saha sabbehi ñātibhi. Sā atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hohi saha sabbehi ñātibhi. Te atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hotha saha sabbehi ñātibhi. Bahuṃ ve saraṇaṃ yanti pabhāte nivānāni ca ārāmarukkhacetyāni manussā bhayātajitā netaṃ kho saraṇaṃ khemaṃ netaṃ saraṇamuttamaṃ netaṃ saraṇamāgamma sabbadukkhā pamuccati. Yo ca buddhañca dhammañca saṅghañca saraṇaṃ gato cattāri ariyasaccāni sammappaññāya passati dukkhaṃ dukkhasamuppādaṃ dukkhassa atikkamaṃ ariyaccaṭṭhaṅgikaṃ maggaṃ dukkhūpasamagāminaṃ. Etaṃ kho saraṇaṃ khemaṃ etaṃ saraṇamuttamaṃ etaṃ saraṇamāgamma sabbadukkhā pamuccati. Dullabho purisajañño na so sabbattha jayati yassa so jayati dhīro taṃ kulaṃ sukhena ti. Sukho buddhānaṃ uppādo sukhā saddhammadesanā sukhā saṅghassa sāmaggī samaggānaṃ tapo sukho. Khattiyo pūjane tasmiṃ ñātisāvake saṅghe paññāsamādhikante tiṇṇe sokapari tiṇṇe deve pūjāyato nibbutto aggutto bha na sakkā puññasaṅkhetu ime dhammapi kena citti buddhavaggo cundasammo niṭṭhito. Natthi me saraṇaṃ so me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ saṅgho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ buddhasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ dhammasamaṃ natthi, tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Metteyyo uttaro rāmo paseno kosalaṭhipo, dīghaso na ca saṅkicco subodho dayabrahmaṇo, nāḷāgiriṃ pālitayo bodhisattā, ime dasā anukampena sambodhiṃ pāpuṇissanti anāgate. Aññe pañcasatā dhataraṭṭha bhayākarā nasiyuṃ, anukampena sambodhiṃ pāpuṇissanti anāgate. Etena saccavajjena hotu no jayamaṅgalaṃ. Hiriottappasampannā samāhito santo sappurisā loke devadhammāti vuccare. Santi pakkhā apattanā atthā avacanā mātā pitā ca nikkhantā jātaveda paṭikkama. Jayāsanāgatā buddhā mārā savāhanaṃ catusaccaṃ mathārasaṃ ye piviṃsu narāsabhā. Taṇhaṅkarādayo buddhā aṭṭhavīsati nāyakā sabbe patiṭṭhitā mayhaṃ matthake te munissarā. Sīse patiṭṭhito mayhaṃ buddho dhammo dvilocane saṅgho patiṭṭhito mayhaṃ ure sabbaguṇākaro. Hadaye me anuruddho sārīputto ca dakkhiṇe koṇḍañño piṭṭhibhāgasmiṃ moggallāno ca vāmake. Dakkhiṇe savane mayhaṃ āsuṃ ānandarāhulā kassapo ca mahānāmo ubhāsuṃ vāmasotake. Kesante piṭṭhibhāgasmiṃ suriyo va pabhaṅkaro nisinno sirisampanno sobhito munipuṅgavo. Kumārakassapo thero cittavādako so mayhaṃ vadane niccaṃ patiṭṭhāsi guṇākaro. Puṇṇo aṅgulimālo ca upālī nandasīvalī ime pañca mahātherā nalāṭe tilakā mama. Sesāsīti therā jitavantā jinorasā jalantā sīlatejena aṅgamaṅgesu saṇṭhitā. Ratanaṃ purato āsi dakkhiṇe mettasuttakaṃ dhajaggaṃ pacchato āsi vāme aṅgulimālakaṃ. Khandhamoraparittañca āṭānāṭiyasuttakaṃ ākāse chadanaṃ āsi sesā pākārasaṇṭhitā. Jinānaṃ balasaṃyutte dhammapākāraṃ rakkhanti vasato me sakiccena. Sammāsambuddhapañjare vātapittādisañjātā bāhirajjhattupaddavā asesā vinayaṃ yantu anantaguṇatejasā. Jinapañjaramajjhamhi viharantaṃ mahītale sadā pālentu maṃ sabbe te mahāpurisāsabhā. Iccevamekato rakkho surakkho buddhānubhāvena jitupaddavo dhammānubhāvena jitārisaṅgho saṅghānubhāvena jitantarāyo carāmi dhammānubhāvapālito ti. Jayapañjarapannarasagāthā niṭṭhitā. Atthi uṇhissavijayo dhammo loke anuttaro sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake byagghe nāge vise bhūte akālamaraṇā sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ tasseva ānubhāvena hotu devo sukhī sadā. Suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care tasseva ānubhāvena hotu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhatīti. Sakkatvā buddharatanaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā nassantupaddavā sabbe rogā vūpasamentu te. Bhesajjaṃ devamanussānaṃ kaṭukaṃ tittikaṃ rasaṃ ambilaṃ lavaṇañceva sabbabhayāti vinassantu ekadā vīti catu pañca sata tathā tiṇṇaṃ tathā yāva dukkhā vinassantu jīvitadānaṃ dadantu te jīvitadānaṃ dadantassa āyu vaṇṇaṃ sukhaṃ balaṃ jīvitadānānubhāvena hotu devo sukhī sadā. Jīvitadānañca yo datvā osathaṃ uttamaṃ varaṃ sarīraṃ dukkhaṃ nāseti bhesajjaṃ dānamuttamaṃ tasmā kareyya kalyāṇaṃ nicayaṃ samparāyanaṃ puññāni paralokasmiṃ patiṭṭhā honti pāṇinā iminā jīvitadānaṃ kumhākaṃ kiṃ bhavissati dīghāyukā sadā hontu sukhitā hontu sabbadā. Yo sudādāti sakkaccaṃ sīlaṃ vantesu tādisu nānādānaṃ varaṃ katvā jīvitadānaṃ mahapphalaṃ evaṃ mahiddhikā esā yadidaṃ puññasampadā tasmā dhīrā pasaṃsanti paṇḍitā katapuññaṃ atthi atthi uṇhassa vijayo niṭṭhito. Atthi loke sīlaguṇo saccaṃ soceyyanuddayā tena saccena kāhāmi saccakiriyamanuttaraṃ āvajjitvā dhammabalaṃ saritvā pubbake jine saccabalamavassāya saccakiriyamakāsahaṃ. Santi pakkhā apattanā santi pādā avañcanā mātā pitā ca nikkhantā jātaveda paṭikkama. Saha sacce kate mayhaṃ mahāpajjalito sikhī vajjesi soḷasa karīsāni udakaṃ patvā yathā sikhī sacce samo natthi esā me saccapāramīti. Yo so bhagavā samatiṃ sappāramīyo pūretvā sabbakilese bhañjitvā anuttaraṃ sammāsambodhiṃ abhisambuddho devānaṃ adhidevo sakkānaṃ adhisakko brahmānaṃ adhibrahmano yo lokanātho bhagayavaṇṇakādīhi kāraṇīhi bhagavāti rattanāmo yo so bhagavā itipi arahaṃ arahaṃ vata so bhagavā arahantaṃ saraṇaṃ gacchāmi arahantaṃ sirasā namāmi. Paṭhamo vajirapākāro so bhagavā itipi sammāsambuddho sammāsambuddho vata so bhagavā sammāsambuddhaṃ saraṇaṃ gacchāmi sammāsambuddhaṃ sirasā namāmi. Dutiyo vajirapākāro so bhagavā itipi vijjācaraṇasampanno vijjācaraṇasampanno vata so bhagavā vijjācaraṇasampannaṃ saraṇaṃ gacchāmi vijjācaraṇasampannaṃ sirasā namāmi. Tatiyo vajirapākāro so bhagavā itipi sugato sugato vata so bhagavā sugataṃ saraṇaṃ gacchāmi sugataṃ sirasā namāmi. Catuttho vajirapākāro so bhagavā itipi lokavidū lokavidū vata so bhagavā lokavidaṃ saraṇaṃ gacchāmi lokavidaṃ sirasā namāmi. Pañcamo vajirapākāro so bhagavā itipi anuttaro anuttaro vata so bhagavā anuttaraṃ saraṇaṃ gacchāmi anuttaraṃ sirasā namāmi. Chaṭṭhamo vajirapākāro so bhagavā itipi purisadammasārathi purisadammasārathi vata so bhagavā purisadammasārathiṃ saraṇaṃ gacchāmi purisadammasārathiṃ sirasā namāmi. Sattamo vajirapākāro so bhagavā itipi satthā devamanussānaṃ satthā devamanussānaṃ vata so bhagavā sattānaṃ devamanussānaṃ saraṇaṃ gacchāmi sattānaṃ devamanussānaṃ sirasā namāmi. Aṭṭhamo vajirapākāro so bhagavā itipi buddho buddho vata so bhagavā buddhaṃ saraṇaṃ gacchāmi buddhaṃ sirasā namāmi. Navamo vajirapākāro so bhagavā itipi bhagavā bhagavā vata so bhagavā bhagavantaṃ saraṇaṃ gacchāmi bhagavantaṃ sirasā namāmi. Dasamo vajirapākāro so bhagavā itipi vattaṃ saraṇaṃ gacchāmi vattaṃ sirasā namāmi. Jayapākāraṃ niṭṭhitaṃ. Siri dhiti mahi tejo jayasiddhi mahiddhi mahā puññādhikārassa sabbantarāyanivāraṇasamatthassa bhagavato arahato sammāsambuddhassa dvattiṃsamahāpurisalakkhaṇānubhāvena asītyānubyañjanānubhāvena aṭṭhuttarasatamaṅgalānubhāvena chabbaṇṇaraṃsiyānubhāvena ketumālānubhāvena dasapāramitānubhāvena dasaupapāramitānubhāvena dasaparamatthapāramitānubhāvena sīlasamādhipaññānubhāvena buddhānubhāvena dhammānubhāvena saṅghānubhāvena tejānubhāvena iddhānubhāvena balānubhāvena ñeyyadhammānubhāvena caturāsītisahassadhammakkhandhānubhāvena navalokuttaradhammānubhāvena aṭṭhaṅgikamaggānubhāvena aṭṭhasamāpattiyānubhāvena chaḷabhiññānubhāvena catusaccañāṇānubhāvena dasabalañāṇānubhāvena sabbaññutañāṇānubhāvena mettākaruṇāmuditāupekkhānubhāvena sabbaparittānubhāvena ratanattayasaraṇānubhāvena tuyhaṃ sabbarogasokupaddavadukkhadomanassupāyāsā vinassantu, sabbaantarāyāpi vinassantu, sabbasaṅkappā tuyhaṃ samijjhantu, dīghāyu tuyhaṃ hotu, satavassajīvena samaṅgiko hotu sabbadā. Ākāsapabbatavanabhūmigahāmahāsamuddā ārakkhakā devatā sadā tumhe rakkhantu. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā, puññaṃ no anumodantu, ciraṃ rakkhantu sāsanaṃ, ciraṃ rakkhantu jinadhātukaṃ, ciraṃ rakkhantu buddharūpaṃ, ciraṃ rakkhantu mahābodhirukkhaṃ, ciraṃ rakkhantu pāṇino. Amhe amhehi anurakkhantu sabbadā. Sotthiṃ gacchantu ayātā sotthiṃ pāṇino sotthiṃ gacchantu no sadā. Buddho maṅgala Buddho sambuddho dīpaduttamo buddhamaṅgalamāgamma sabbadukkhā pamuñcare. Dhammo maṅgalasambhūto gambhīro duddaso aṇuṃ dhammamaṅgalamāgamma sabbabhayā pamuñcare. Saṅgho maṅgalasambhūto khīṇayo anuttaro saṅghamaṅgalamāgamma sabbarogā pamuñcare. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā parittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā parittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā parittassānubhāvena hantvā tesaṃ upaddave. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me khamatha te. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha te. Vandāmi guru upajjhāyācariye sabbaṃ me khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā mahābodhiṃ buddharūpaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkā sarīradhātuyo kesadhātuyo arahantadhātuyo ceti gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. Sādhu vandāmi bhante, sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ dātabbaṃ, sādhu sādhu anumodāmi. Sādhu sādhu sādhu. เดี๋ยวพระสงฆ์ เดี๋ยวจะได้ไปติดพระเนตรพระเจ้าที่เจดีย์เสร็จเรียบร้อยก็ขึ้นมาแล้วก็จะได้ถวายพระสงฆ์ ใช้เวลาประมาณสัก 5 นาทีอยู่เนี่ย พระเจ้าพระสงฆ์ พระเถระ ซึ่งตอนนี้การเจริญพุทธมนต์สวดมนต์ตันเป็นที่บัวระมวลเรียบร้อย ฉะนั้นครูบาพระเจ้าพระสงฆ์พระเถรานุเถระพระสังฆาธิการเรานิมนต์ที่พระอุโบสถนะครับ นิมนต์ที่พระอุโบสถ ล้อมพระอุโบสถเลยนะครับเนอะ ได้ยืนล้อมพระอุโบสถเลยนะครับ เพื่อจะได้เจริญชัยมงคลคาถา เจ้าอยู่นี่กะ เอาได้เจ้า ซึ่งโอกาสนี้จะให้พัก 10 นาทีนะครับเนอะ นะครับ เครื่องเสียงเปิดแห่ส่งเทวดาเหียสักกำหนึ่ง แล้วจากนั้นศรัทธาเจ้าภาพจะได้พร้อมใจกันในการที่จะติดดูแววพระเนตรขององค์พระพุทธเมตตาที่พระอุโบสถ อันนี้พระเจ้าพระสงฆ์นิมนต์ได้พักอิริยาบถสักครู่หนึ่งนะครับ พอเสร็จเรียบร้อย โอกาสต่อไปจะได้เจริญชัยมงคลคาถาในการปิดพระเนตรพระพุทธเมตตาที่พระอุโบสถเจดีย์ทรงพุทธคยา เรียบร้อย คุณโยมศิวนัท สุขเปรม อันเป็นเจ้าภาพจะได้ถวายจตุปัจจัยในช่วงสวดมนต์ตันนี้ เรียบร้อย พระเจ้าพระสงฆ์ที่อยู่ก็จะได้พักที่วัดหนองก๋าย และจากนั้นจะได้มีการแสดงพระธรรมเทศนาตลอดค่ำคืนห้าผูก ปฐมสมโพธิกถา พุทธาภิเษก สิทธัตถธรรมจักร บารมีห้าผูก เรียบร้อย ถ้าคณะเบิกวัดมณีประดิษฐ์ร้องเกิดมาถึงก็จะได้ใส่เบิกประมาณเที่ยงคืน ฉะนั้นตอนนี้พักผ่อนอิริยาบถอิริยากายสักครู่นะครับ ศรัทธาคุณพ่อธวัชชัย ฉัตรพร ลือชัย พร้อมครอบครัว เจ้าภาพแววพระเนตรของพระพุทธเมตตา ที่พระอุโบสถทรงเจดีย์พุทธคยา พักผ่อนอิริยาบถอิริยากายกันสักครู่แล้ว จะได้ถวายนิมนต์พระเจ้าพระสงฆ์เรานะครับเนอะ ที่ด้านหน้าพระวิหารเลยนะครับ ที่เก้าอี้ด้านล่างเลยนะครับ เพื่อจะได้สะดวกกว่าข้างบน เพราะว่าด้านบนนี่นั่งแตบ มนต์ตังลุ่มเลยนะครับเนอะ พระนะครับ อุโบสถเลยนะครับ นิมนต์ด้านหน้าพระอุโบสถเลย จะได้นิมนต์เท่าชยันโตในช่วงปิดพระเนตร ในช่วงติดพระเนตรพระพุทธเมตตา ฉะนั้นตอนนี้นิมนต์เลยนะครับเนอะ พระเจ้าพระสงฆ์นะครับ พอชยันโตเรียบร้อย ก็นิมนต์ยังเก้าอี้รับรองด้านล่างพระวิหาร เจ้าภาพจะได้ถวายจตุปัจจัย ในช่วงแรกกับพระเจ้าพระสงฆ์นะครับ ตอนนี้นิมนต์ด้านล่างเลยนะครับเนอะ นิมนต์ด้านล่างทุกรูปเลยนะครับ นิมนต์ด้านหน้าพระอุโบสถเลยนะครับเนอะ ขึ้นที่ทางขึ้นทางข้างนะครับ คุณโยม ขอคุณโยมลุกออกจากที่นั่งก่อนเนาะ ที่เก้าอี้ด้านหน้าพระวิหาร พระสงฆ์จำนวน 108 รูปจะลงมานั่งที่เก้าอี้เนาะ ขอให้คุณโยมขยับมาด้านข้างตรงนี้เนอะ มาศาลาหนึ่งนี่ก็ได้เนาะ หรือว่าจะมาอยู่ในส่วนของด้านข้างเนาะ เพราะว่าพระสงฆ์จะได้นั่งสวดชัยมงคลคาถาด้านหน้าพระวิหารเนาะ คุณโยมมานั่งตรงศาลานี้ได้เนอะ ศาลาหนึ่ง ศาลาสองนี้ได้เนาะ เดี๋ยวพระสงฆ์ทั้งหมดจะได้มาสวดชัยมงคลคาถา จะได้กล่าวคำถวาย แล้วก็ถวายจตุปัจจัยไทยทานเนาะ รอบที่หนึ่ง ด้านหน้าของศาลานะครับ แล้วก็ครูบาอาจารย์นะครับ ท่านใดประสงค์กลับก็นิมนต์นะครับ ตามอัธยาศัยนะครับเนาะ ท่านใดจะประสงค์จะพักที่นี่นะครับ เราก็มีที่พักจัดรับรองให้นะครับ ที่ใต้กุฏิไม้นะครับผม ห้องรับรองนะครับ สงฆ์ พระเถรานุเถระ พระสังฆาธิการ นิมนต์ด้านหน้าพระวิหารนะครับเด้อ จะได้โอกาสสุมาครัวตานตรวจหมดเลยนะครับ แล้วเมื่อเช้านี้ ผู้คนได้ตรวจกล่าวคำถวายข้างบน ศรัทธาสาธุชนเราเจ้าภาพเราเชิญนะครับเด้อ ด้านหน้าพระวิหารนะครับ Namāmi dhammaṃ sumaṅgalāni sabbaṃ dosaṃ khamatha me bhante. Sādhu sādhu okāsā ข้าแต่สัมปัญญังเครื่องครัวตาน สหปริวารหลายหลาก พร้อมธงภาคนานายามเมื่อศรัทธา ผู้ข้าตังหลายได้ตกแต่งเกินรำสร้างของตานหล่อนปามาตังโดยกายาวาจาเจ้ามโนจิตบ่ถูกจริตควร ล้วนล้ำได้ขึ้นตี้ต่ำย่ำตี้สูง ฟุ้งเป็นโตสกรรม ผู้ข้าก็หัวว่าผิดจากกองธรรมสามสิ่ง คือบุพพภาคเกียรติญาณยิ่ง บ่หลอนว่าเกิดขึ้นในใจ อัปปราการเจตนาดานได้หื้อตานไปโดยบ่มีใจปีติ ตื่นต้องยังห่วงของในของตาน มันเฉรธรรม ผู้ข้าก็กลัวจักเป็นเวรนาม กรรมอันการยามจึงได้ปากันคุ้มขาม ขอสมายังเครื่องวิเศษสันนันตันเจ้าจง ผายโพดละเสียยังโต้นโพนเป็นอโหสิกรรม อย่าได้เป็นนิวรณธรรมกรรมอันแก่นกล้า อันจักดำหนตางสู่เมืองฟ้า ยอดเนรปานแก่ศรัทธา ผู้ข้าตังหลายนั้นจุ่งจักมีเตียงแต่ดีหลี Kāyakammaṃ vacīkammaṃ manokammaṃ santi ca dosaṃ asanti ca dosaṃ atītadosaṃ paccuppannadosaṃ anāgatadosaṃ sabbaṃ dosaṃ khamantu no. จากนั้นเราจะได้กล่าวคำถวาย จตุปัจจัยไทยทานแก่พระสงฆ์ ฉะนั้นเรียนเชิญเจ้าภาพเราได้ตั้งนะโมสามจบแล้วกล่าวคำถวายโดยพร้อมเพรียงกันนะครับ ศรัทธาเฮาจุ่มฮู้เน้อ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imāni mayaṃ bhante kapiyabhaṇḍāni saparivārāni bhikkhusaṅghassa oṇojayāma. Sādhu no bhante bhikkhusaṅgho imāni kapiyabhaṇḍāni saparivārāni paṭiggaṇhantu amhākañceva mātāpituādīnañca ñātakānañca piyajanānaṃ dīgharattaṃ hitāya sukhāya. ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย กัปปิยภัณฑ์ พร้อมกับของอันเป็นบริวาร ทานทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับกัปปิยภัณฑ์ พร้อมกับของอันเป็นบริวาร ทานทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุข แก่ข้าพเจ้าทั้งหลาย แก่ญาติทั้งหลาย แก่ปิยชนทั้งหลาย มีมารดาบิดาเป็นต้นด้วย ตลอดสิ้นกาลนานเทอญ จากนั้นศรัทธาเจ้าภาพได้เข้าถวายเลยนะครับเน้อ ถวายรวดเดียวเลยนะครับ ศรัทธาบ้านเฮาเน้อ ก่อนที่จะหนีกันไปนอน ช่วยกันยกสังฆทานที่ศาลาหั้นเนี่ยก่อน ป้อหลวงเฮาที่อยู่ตำหน้าวัดนี่นะครับเน้อ เข้ามาตังในนะครับ อ้ายไซเขามา ช่วยกันยกสังฆทานเน้อ ยกสังฆทานมาตำหน้าพระเจ้าพระสงฆ์ ท่านพระครูไพศิษฐ์ พระเลขาพระกันจะได้ยายซอง แล้วก็คุณโยมศิวนัท สุขเปรม จะได้ถวายจตุปัจจัยไทยทานแก่พระเจ้าพระสงฆ์นะครับเน้อ ฉะนั้นจะได้เข้าถวายหมดเลยนะครับเน้อ เจ้าได้ ขอเมตตาอย่างนี้นะครับเน้อ คุณโยมจะถวายแค่ซองปัจจัยนะครับ สังฆทาน ได้นิมนต์ครูบามหาเถระไปรับรวมทั้งหมด พอเสร็จเรียบร้อย ฮื้อปอนเสร็จเรียบร้อย คณะกรรมการเฮาจะได้แจกนะครับ แจกแจงตามพระเจ้าพระสงฆ์ทุกรูปที่จะกลับก่อน แต่ถ้าพระสงฆ์ที่ยังไม่กลับนะครับ ก็รับสังฆทานไปก่อน ไปไว้ที่รถได้นะครับเน้อ อย่างนี้นะครับ ขอเมตตานะครับ คุณโยมศิวนัท สุขเปรมนะครับ คุณโยมนฤชาติ เนตรกมล นี่โยมทิชานะครับ แล้วก็อาจารย์ป๊อบ ครอบครัวทั้งหมดนะครับเน้อ ศรัทธาเจ้าภาพทั้งหมดจะได้ถวายปัจจัยแก่พระเจ้าพระสงฆ์ทุกรูปนะครับ แล้วก็จะได้เอาปอนนะครับเน้อ ถวายนะครับเน้อ นะครับ สุภาพบุรุษเข้าด้านในนะครับเน้อ อีกรูปหนึ่งนะครับเน้อ ประการท่านอาจารย์แหวงอีกรูปหนึ่งนะครับ อาจารย์แสวงนะครับเน้อ กายน้อยพุ้นนะครับเน้อ เจ้า ได้ถวายก่อนเลยนะครับ คุณโยมเลยฉันนะครับเน้อ ถวายนะครับ เรียบร้อยเนาะ รูปใดยังไม่ได้ให้สัญญาณด้วยนะครับเน้อ เรียบร้อยทั้งหมด เอาปอนนะครับเน้อ นิมนต์หลวงพ่อเลขาจังหวัดนะครับ นำพระเจ้าพระสงฆ์เลยนะครับ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ icchitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Jayasiddhi dhanaṃ lābhaṃ, sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca, bhogaṃ vuḍḍhī ca yasavā, satavassā ca āyū ca, jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena, sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena, sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena, sadā sotthī bhavantu te. ถวายสังฆทานนิมนต์เลยนะครับเน้อ เจ้าพระสงฆ์ที่จะเดินทางกลับก่อน นิมนต์รับสังฆทานเลยนะครับ ไอ้สาครับ หลวงพ่อโค นมัสการคุณพระเจ้าพระสงฆ์ทุกรูปนะครับเน้อ นั่นเครื่องเสียงเปิดแน่เลยนะครับ ตอนนี้พักนะครับ สักครึ่ง สัก 10 20 นาทีนะครับเน้อ นะครับ ได้ทำห้าผูก ปฐมสมโพธิกถา พุทธาภิเษก อาจารย์นั้นไหว้สาขอบคุณพระเจ้าพระสงฆ์นะครับเน้อ ถวายพระรถที่จากแม่ฮ่องสอนนะครับเน้อ ศรัทธาอยากร่วมทำบุญถวายนะครับ ปัจจัยให้แก่พระเจ้าพระสงฆ์ที่เดินทางแม่ฮ่องสอน เรียนเชิญได้นะครับเน้อ ด้านหน้าพระวิหารนะครับ เพราะว่าหลวงพ่อมาไกลจาก พระเจ้าพระสงฆ์นิมนต์นะครับเนอะ ตี้บ่ได้ติดภารกิจหยังนิมนต์นอนนะครับเนอะ นะครับ พรุ่งนี้เช้าสวดไขต๋าฮ่วมกั๋นนะครับเนอะ ใครจะนอนก็ประกาศดิ พระเจ้าพระสงฆ์จะนอนนิมนต์นอนนะครับ ตุ๊ปี้ มีตุ๊ปี้ครูบาตั๊กอะเนอะ ครูบานะนะครับ นิมนต์นอนเนอะ ท่านพระครูสุวัฒนเขตนะครับ นิมนต์นอนด้วยกั๋นเนอะ เหมือนแต่นะครับเนอะ ท่านคุณโยมศรีวนัสสุเปรม ท่านอาจารย์ว่า อันเจ้าว่าเฮามาฮับสังฆทาน อ๋อ นะครับ มาด้านหน้าพระวิหารนี่แป๊บหนึ่งนะครับเนอะ ก็จะได้น้อมถวายจตุปัจจัยไทยทานแก่พระสงฆ์ที่เดินทางมาจากจังหวัดแม่ฮ่องสอนนะครับ เพราะว่าหลวงพ่อเดินมาทางมาไกลนะครับเนอะ ตุ๊ปี้สากรห้ามเมินเนอะเจ้า นิมนต์นอนเนอะ นิมนต์นอนโดยตุ๊ปี้นะนะครับ เอาศรัทธาเฮาไปฟั่งเมือเต๊อะเนอะ เฮาจะได้ถวายพระพุทธรูปนะครับ ตุ๊ปี้ต้นโดยแม่ขจาร เพราะว่าต้องเฝ้าสัตตภัณฑ์นะ สัตตภัณฑ์นี่ลุกวัดแม่ขจารมาเนอะ แบบเบ้าโบราณนะครับ พระสงฆ์วัดหนองก๋ายนิมนต์รับสังฆทานนะครับเนอะ ทุกรูปเลยนะครับ โยมศรีวนัสนะครับเนอะ นะครับ โยมศรีวนัสจะได้ถวายปัจจัยให้แก่หลวงพ่อจากจังหวัดแม่ฮ่องสอน เฮียธวัชชัยก็เรียนเชิญได้นะครับ นะครับ พระเจ้าพระสงฆ์รับสังฆทานทุกรูปนะครับเนอะ วัดหนองก๋าย นิมนต์รับสังฆทานเลยนะครับ และวันพูกพระเจ้าพระสงฆ์วัดหนองก๋ายทุกรูปต้องสวดมนต์ไขต๋าพระเจ้านะครับเนอะ ต้องสวดไขต๋าพระเจ้าฮ่วมกั๋นนะครับเนอะ ปิ้งมาก็ปิ้งมาเอา ประเดี๋ยวนี้ปฐมสมโพธินี่ไปจังหวัด ท่านพระครูวินัยธรวรเวชวรพจน์เตศน์ธรรมพุทธาภิเษก นำครูบาวรพจน์เตศน์พุทธาภิเษกกั๋น ท่านพระครูวิธานวกรรมเตศน์ธรรมบารมีภูมิ ครูบาตั๊กเตศน์เหียพุงนะครับเนอะ เอาศรีธาตุ เอาศรีธาตุก็ได้ ครูบาพระปฏิกาชนะพุงนะครับเนอะ ธรรมจักร เดี๋ยวปฐมสมโพธิ ลูกพี่สากร ขึ้นเก๊าเลย ตอนนี้พักก่อนนะครับเนอะ นะครับ เรียบร้อยนะครับ พระสงฆ์ที่เตศน์ธรรมตามนี้นะครับเนอะ ตอนนี้พักก่อนนะครับ เอาศรัทธาช่วยกั๋นยกเข้ามธุปายาสขึ้นด้านบนพระวิหารนะครับเนอะ อันติด ติดหน้านี่แหม มีนี่แหมเจ้าตี้หน้าปูเวศนี่ ก่อนหน้า ไม่เป็นไร เดี๋ยวทำก่อน อนุโมทนาสาธุนะครับ ข้าวมธุปายาสก็เมื่อครู่นี้ มีโยมที่ไม่ทราบความได้กินไปหนึ่งถาดนะครับ ก็เอาไปขึ้นทั้งหมด ยกเว้นหนึ่งถาด ด้านหน้าซ้ายมือสุดไม่ต้องเอาขึ้นนะ มีโยมไม่รู้เรื่องรู้ราวหนึ่งท่านนะครับ หยิบกินเรียบร้อยแล้วนะครับ เพราะว่าเห็นวางไว้ไม่ได้มีป้ายบอก เขาก็หิว เขาก็เลยกินก่อนเลยนะฮะ ที่เหลือ นอกนั้นเอาตามที่กรรมการของหนานโจ หนานโจนะ ส่วนอีกหนึ่งถาดทานได้เลยนะ อนุญาตให้ทาน หยิบกินเอาเลย ยิ่งหยิบยิ่งดี ยิ่งหยิบถึงมือเนี่ย เลือดลมสูบฉีด นอกนั้นเอาขึ้นไปข้างบน ทุเรียนมีสามแก่นนะ ครับ ก็มีแค่ถาดเดียวทานได้เลยนะครับ ไม่ต้องเอาขึ้น เพราะมีท่านที่ปรารถนารับประทานก่อน กินก่อนเลยนะครับ อนุโมทนาสาธุ เดี๋ยวก่อนที่จะเริ่มพิธีถัดไปก็มาช่วยกันนะครับ อัญเชิญพระหลวงพ่อใหญ่ชัยมงคลนะครับ วิ่งทั้งคืน วิ่งทั้งคืน ว่า เรียกยังไงอ่ะ ไอ้ข้าวเหนียวอะไรนะ อ๋อ นู่นนะ ไปซะดี ใส่หมด ทุกหมดตัว หมดแล้ว หนึ่งถาดนะครับ ทานได้เลยหนึ่งถาด ที่หยิบทานแล้วอ่ะ ไม่ต้องเอาไปปนนะ เอาขึ้นมาตั้งเลย ถาดนั้นขึ้นมาตั้งเลย ท่านใดปรารถนาที่จะรับประทานเอาขึ้นมาตั้งเลยครับ มาตั้งข้างบนเลยนะครับ ตั้งข้างบนเลยครับ มาหยิบใส่ช้อนใส่จานเนี่ย ข้าวมัทุปายาสเนี่ยจะบอกว่ามีความศักดิ์สิทธิ์นะครับ ข้าวทิพย์นะ ข้าวที่มีอานิสงส์มากนะ อยู่ในระหว่างกวน แล้วก็อยู่ในระหว่างการทำพิธีด้วย แล้วก็เป็นสดใหม่หอมใหม่นะ ก็มานิมนต์ เอาข้างบนก่อนใช่ไหม ข้างบนแล้วก็ข้างล่าง หรือข้างล่างกับข้างบนดี ข้างล่างก่อนดีกว่าไหมอ่ะ ข้างล่างแล้วข้างบน ใช่ ถวายพระ ขอแรงคณะกรรมการนะ สุภาพบุรุษนะครับ มาช่วยอัญเชิญพระด้วยนะครับ เพราะว่าพระจะต้องอัญเชิญขึ้นรถนะครับ ขอแรงผู้ชายนะครับ ประมาณสัก 20 คน เจ๊ศิวนัท สุขเปรมนะ คณะพร้อมกับเจ้าภาพได้เป็นประธานในการถวายจตุปัจจัยนะ น้อมส่งอัญเชิญพระนะ สาธุนะครับ Petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā cando paṇṇaraso yathā maṇi jotiraso yathā. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo สาธุ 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 โอกาสเจ๊นัทไป เพราะว่าเจ๊นัทตั้งใจไป มีโอกาสได้ไปนะ เตรียมความพร้อมนัดไว้เรียบร้อย ยังไงได้ไปแน่นอน มาช่วยกันอัญเชิญพระก่อน มาเจ๊นัทมา พ่อมวลมาช่วยกันจับพระ พ่อมวล พ่อมวล พ่อมวลมาช่วยกันจับพระ อัญเชิญพระก่อนมา ตอนนี้นะครับ ครับ ครับ 3,000 กว่าโค้งนะ 3,000 กว่าโค้งนะ สาธุ กาสาข้าแด่หลวงพ่อใหญ่ ชัยมงคล ณ ที่กาลบัดนี้ ยังสมณะศรัทธาและมูลศรัทธา ผู้ข้าทั้งหลายจะขอโอกาสอาราธนาไต่เต้าไปประดิษฐาน ณ วัดปางอุ๋ง เพื่อเป็นที่ไหว้ที่สา เป็นที่สักการะบูชาแก่คนและเทวดาทั้งหลาย สืบศาสนาไป 5,000 ปี ขอบุญกุศลในครั้งนี้ ที่เจ้าสมณะศรัทธาและเจ้าภาพได้ร่วมกันสร้าง เพื่อนำไปประดิษฐาน ก็ขอหื้อได้อยู่เย็นเป็นสุข มีความสุขกายสุขใจ เอาตนเอาตั๋ว มีดวงตาเห็นธรรม ค้ำชูอุดหนุนพระพุทธศาสนา สืบไปไปหน้า สมเจตนาทุกประการนั้นจงจะมี Kāyakammaṃ vacīkammaṃ manokammaṃ, sañcicca dosaṃ asañcicca dosaṃ atīta dosaṃ paccuppanna dosaṃ anāgata dosaṃ sū mā คารวะหลวงพ่อใหญ่ sabbadosaṃ sabbaṃ dosaṃ mahāsabbadosaṃ khamantu no. Buddhaṃ ratanānaṃ dhammaṃ ratanānaṃ saṅghaṃ ratanānaṃ buddhaṃ saṅghaṃ pasissa namo buddhassa no buddho. เชิญเลยครับทุกท่านครับ มาเลยครับ เดี๋ยวเรา ครับ อันนี้ทองเหลืองนะครับ ต้องขยับมานี่ก่อนนะ ขยับมาปุ๊บ เอาลงให้หน่อย แล้วก็ค่อยนอน นอน ไม่ได้แยก รุ่นนี้ไม่ได้แยก ระวังนะ ระวังพับ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. หนึ่ง สอง สาม เอา คณะเบิกวัดมณีบดีร้องเกิด Namo test namo test เอาศรัทธาหนองก๋ายเฮาขึ้นมานอนกั๋นบนวิหารเพ่เน่อ ห้ามเมือนะ ขึ้นมาอยู่กั๋นบนวิหารเพ่ ฟังพระเจ้าพระสงฆ์วัดร้องเกิดจะใส่เบิกนะครับ ศรัทธาบ้านเฮาขึ้นมาบนวิหารเน่อ นะครับ พระเจ้าพระสงฆ์จะได้ใส่เบิกทำนอง ลูกเณรตี้ถ่ายทอดสดก็ขึ้นมาถ่ายตังบนเพ่เน่อ ไหว้สานิมนต์เลยนะครับ ศรัทธาเราขึ้นมาตังบนเน่อ ตังบนวิหารนี้ว่างละ ขึ้นมาได้ละ พักได้ละเน่อครับเน่อ จะอยู่ตี้ศาลาก็ได้นะครับ Arahaṃ sammāsambuddho bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddho. Nāmarūpanirodho. lo lo lo, ni lo ni lo, ni lo ni lo, la lo la lo na, ni lo ni lo, ni lo lo na. Saraṇa nirodho. Pasa ni lo lo lo, ni lo ni lo, ni lo ni lo, la lo la lo na, ni lo ni lo, ni lo lo na. Vedanā raṇa nirodho. Vedanā raṇa ni lo lo lo, la lo la lo na, taṇhā nirodho. Taṇhā ni lo lo lo, ni lo ni lo, ni lo ni lo, la lo la lo na, ni lo ni lo, ni lo lo na. Upādāraṇa nirodho. Upādāraṇa ni lo lo lo, ni lo ni lo, ni lo ni lo, la lo la lo na, ni lo ni lo, ni lo lo na. Bhavaraṇa nirodho. Bhava ni lo lo lo, lo lo lo, la lo la lo na, jāti nirodho. Jāti ni lo lo lo, ni lo ni lo, ni lo ni lo, la lo la lo na, ni lo ni lo, ni lo lo na. Jarā dukkhaṃ paññassa nirodho Nāgahassi. Visākhā เก้า Visākhā rakkhatāṃ cittaṃ Ayamajjhakā majjhakā jhakati ต้องอยู่ไปมา จองเกสรกลิ่นกันทา สนสดใส ตอมดวงดอกไม้ พระโพธิ เสียงหิ่งหิ่ง บินเข้าออก ยามเมื่อพระสิทธัตถ์เจ้า มานั่งเข้าภาวนา พระมารา พระมารา เลสนา มาเป็นตัวปากิจ ถวายสัตตะสำเนียง เสียงเย็นดี วิดวิ่งกอง ส่งเสียงใหญ่ จมเกสร โปรดสลาย สนสอดเสียว บินร่อนเกลียว แอ่วไปมา พระมารา พระมารา อันว่าแม่เผิง และแมงผู้ บินสนสู่ สอดเวหน ถวายสัตตะสำเนียง เสียงเย็นดี วิดวิ่งกอง บินร่ำร้อง สอดไปมา ถวายสำเนียง ห้ำปูจา พระพุทธเจ้า ยามเมื่อนั่งเก๊าไม้มิ่งโพธา ว่าสำเนียงอันนี้แหละนา ว่าสำเนียงอันนี้แหละนา หากมีมาแต่เก่า ปางเมื่อพระพุทธเจ้า ทารัตพญา ปัญญา สัพพัญญู กิเลสา เยื่องศัตรู ตัดขาดแล้ว สถิตนั่ง เหนือแท่นแก้วบัลลังการ นั้นแลนา ยามนั้นนา ยามนั้นนา มาราธิราช ขุนหาญใจกล้า เจียรจากฟ้า ยั่วยั่วลงมา จากมารบพระสัตถา ตนผ่านแผ้ว ว่าแท่นแก้วแห่งกูอันนี้แหละนา ว่าแท่นแก้วแห่งกูอันนี้แหละนา หากเป็นของกูแต่เก่า เท้าต้านเจ้า จงหนีไป หลีกไป ปานว่าแท่นแก้วเป็นของมันอยู่จ้าใจ ยามนั้นนา ตาพรหม ป้ายปันนี้ อยู่บ่ได้ ลวดมาลา สมเด็จไว้ อยู่คนเดียว ในขณะยามนั้นนา มีปากิติจา ไก่เถื่อนทอง ก็มาปานห้ำฮ้อง ลาไปมา ว่าโอเตอร์นา โอเตอร์นาเจ้า แถมสักเบิดนึ่งเล่า ก็จักได้ข้าแป๊แล้ว ยามนั้นนา ยามนั้นนา เกียรติจร นิสาสุระแม่เผิ้ง และแมงผู้ห้ำวิงวอน พระผจญผากแพ้แล้ว หมู่มาราตรองนามว่า พระสัตถา ไกลโลกลา พระเจ้าฟ้ายอดใหญ่ญาณ นำเอาสัตตโลกข้ามพ้นจาก โอฆะสงสาร ปรินิพพุโต พระก็นิพพาน จงวิโมกข์เกยอาลัยโลก หมู่พระเจ้าจึงตั้งศาสนา เพื่อเฮืองแล้วเทิดเจียงจีน ควรเฮาตังหลาย จงหื้อตานฮักษาศีล เมตตาภาวนา ไปใจ๊ใจ๊ ก็จักได้ฮอดเวียงแก้วยอด มหา เนร อันว่าพระสัตถา ตนองค์อาจ จอมธิราช เป็นนักปราชญ์แก่โลกา นำเอาสัตตามากนานา เข้าสู่ห้อง มหา เนรปาน Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Bhavatu sabbamaṅgalaṃ, rakkha devatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. นะครับ ซึ่งนะครับ การนะครับ เมืองล้านนาเฮาก็ไปติดเสร็จเรียบร้อยนะครับเนอะ นะครับ ในสาระคุณนะครับ พระเจ้าประสงค์นะครับ ร้องเกิดนะครับ แม่ริมเชียงใหม่นะครับ ที่ได้ ในวันนี้นะครับ นะครับ ซึ่งลำดับต่อไปนะครับ จะเป็นการนะครับ แสดงนะครับ พระธรรมเทศนานะครับ จำนวนห้าผูกห้ากัณฑ์ด้วยกันนะครับ เนอะ พี่น้องคณะ นะครับ ต่อไปนะครับ เราจะได้นิมนต์พระเจ้าพระสงฆ์นะครับ ได้แสดงพระธรรม มหาพรหมเลย ตนองอาจอัน เจียดจากฟ้าวิมานมี ผู้ข้าหม่อนน้อยก็มายออัญชุลีพิวาทไว้ จึงถือตือดอกไม้ไว้จุคนคน ขอลูกศิษย์พระโคดมตนสวกสวาดเอ่ย ขึ้นนั่งแต้นธรรมาสน์แก้วนิด นั่งแล้วจุงเตสน์เตสนาธรรม Dhamme dhammaṃ anukampimaṃ pajaṃ ārādhanaṃ karoma. Namo tassa bhagavato arahato sammāsambuddhassa. Sādhu, sādhu, sādhu. Ahaṃ vandāmi sirasā buddhaṃ dhammaṃ saṅghaṃ maṅgalamuttamaṃ namāmi. Ratanattayaṃ sabbaṃ antarāyo vinassantu asesato. Ahaṃ อันว่าข้า vandāmi ก็น้อมนบไหว้ buddhaseṭṭho อันว่าพระพุทธเจ้าตนประเสริฐล้ำเลิศยิ่งกว่าโลกทั้งสาม กับทั้งนวโลกุตตรธรรมเจ้าเก้าประการ และพระอริยสังฆเจ้าตนประเสริฐอันเป็นที่เกิดแห่งเนื้อนาบุญ dakkhiṇeyyo อันควรฮับเอายังตานต้านตังหลาย อันมนุษย์และเทวดา หากหื้อปู๋จา สัพพะอันตรายตังหลายตังมวล vinassantu จุ่งระงับดับหายไป asesato อันด้วยมีแท้ อย่าหื้อได้เศษสลอ Guṇatejena ด้วยอันเตจะอันว่าผู้ข้า อันนบน้อมไหว้ยังพระแก้วแก่นไท้ทั้งสามประการ ขอคุณทั้งหลายทั้งมวลนั้น จุ่งมาฮักษา amhākaṃ ยังผู้ข้าทั้งหลาย apāyato ป๊นจากอบายทั้งสี่นั้น จุ่งจักมีเตี้ยงแท้ดีหลีแด่เต๊อะ Buddho อันว่าพระพุทธเจ้าต๋นตรัสฮู้ยัง อริยสัจจังตังสี่ ฮู้แจ้งถี่ยังความหลังหลงดังอุปมา เหมือนโป๋งหลับตื่น มีสติสัมปชัญญะอันจื้นอยู่จุวันยามแลนา แรกแต่พระองค์ได้ตรัสปัญญา สัพพัญญูได้เป๋นครูต๋นแก้วผ่านแพ้แล้วเป๋นพระนอกแก้วสั่งสอนสัตว์โลกเตสนา โผดยังสรรพสัตว์ตังหลาย 45 วสาเป๋นขนาดพระองค์ได้ประกาศศาสนาแก่เวนยติกร เป๋นนิรันดรบ่ขาดสั่งสอนปุริสชาติ ญิงจายตังหลายได้ปฏิบัติธรรม เป๋นอุปถัมภ์อุปัฏฐากอันสูงสุด พระองค์ก็อนุญาตหื้อบวชยังภิกขุภิกขุณีแล้วตั้งวินัยบัญญัติไว้ฮักษา ยังกิริยามารยาท ส่วนว่าผู้อยู่ในฆราวาสนั้นหื้อได้บำเพ็งฮักษา ยังปัญจศีลาห้าแปด หื้อกดแขวดกระทำสุจริตกรรม บ่หื้อกระทำตางบาปอันบ่สุภาพปริสุทธา ได้จื้อว่าจตุปริสุทธาตังสี่ หื้อฮู้แจ้งถี่ยังก๋านกระทำบุญ คือกุศลมูลมาเมินมาก นับแต่หากได้ 45 วสา อันว่าพระองค์พระสัตตาตี้ไว้ ก็จักได้เข้าสู่นิพพานเสด็จสู่เมืองกุสินารา บ่กว้างอยู่ระหว่างไม้ลังตังกู้อันมีอยู่ในสวนอุทยานแห่งวงศ์วานมัคละกษัตตาธิราชในวันวิสาขมาสปุณณมี ในวาระดิถีอันว่า อังคารยามตรุษเจ๊า พระพุทธเจ้าก็ได้อุตสาหะ มีกรุณาเตสนาธรรมโผดสุภัททปริจจาก แล้วก็อันว่านอกแก้วก็อนุญาตหื้อบวชในศาสนา ลวดได้เถิงอรหันตาต๋นวิเศษ พระอรรถกถาเจ้ากาอาจ๋ารย์เจ้าได้กล่าวไว้เป๋นนิเทศไว้ในสุมังคลวิตาสินีอรรถกถานิคนิกาย เป๋นเอกปริยายหลายหลากอันพระองค์ หากเสด็จเข้าสู่ดับขันธปรินิพพานอันวงศ์วานมัคละกษัตตาพร้อมมากระทำเลิกซากส่งสการอันกระทาน ผายแผ่หื้อเหลือแต่สรีรกธาตุ อัมพามณจาจื้อโทพนพราหมณ์ ผู้ฉลาดก็มาแยกพระธาตุได้ 8 ตะนานคำ แล้วก็มาหื้อแก่กษัตตาในอารัฏฐาประเทศเจ้าอาจอมเกตอาจาศัตรูเป๋นเก๊าเป๋นประธาน และเจ้าเมืองน้อยใหญ่ตังหลายก็ได้เอาพระสรีริกธาตุเจ้าประดิษฐานไว้เป๋นตี้ไหว้สักการะปู๋จา แก่คนและเตวดาตังหลาย ฝูงนั้นก็สร้างยังเจติยะไว้สี่ประเภท คือพระธาตุเจดีย์ บริโภคเจดีย์ ธรรมเจดีย์ อุเทสิกะเจดีย์ ดังปรากฏตราบต่อเต้า ณ กาลบัดนี้แลนา Ye guṇā อันว่าคุณตังหลายฝูงใด tesaṃ dhātūnaṃ อันว่าคุณแห่งพระชินธาตุเจ้าฝูงนั้น tiṭṭhantu ขอโอกาสอาราธนาเข้ามาตั้งอยู่ในพระพุทธรูปปิมปาสารรูปเจ้ากับทั้งเจติยะเจ้าเจดีย์นี้ ตราบต่อเต้า 5,000 วาสาแด่เต๊อะ Namo namo dhātu ขออาราธนา คุณพระพุทธเจ้า คุณพระธาตุเจ้า คุณพระพุทธบาทเจ้า อันมีเต้าทั่วพื้นปฐวี กับทั้งมีบนฟากฟ้าจุลมณีเกศแก้วผู้ข้า ข ออาราธนาจุตนจุองค์ องค์พุทโธ ปะกะนัง จินะธาตุโย กุณมหันตาอันประมาณบ่ได้ เต้าเม็ดทั่วกว้าง มีวรรณะรัศมี ใสสว่างดังจาดคำแดง นับได้แข่ง มีปอห้า อันว่าผู้ข้าตังหลาย ขออาราธนาตันทุลามัชฌิมา แม่นใหญ่น้อยเต้าเม็ดข้าวสารหักเกิ่ง ตังคณามีเพียบดังแก้วประภา คุทกะประภาโส เต้าเม็ดพันธุ์ผักกาด มีวรรณจาดหากขาวปอน ผู้ข้าขอ ยอพนมกรไหว้ปู๋จาอัฐิ อุณสะ อันว่ากระดูกแห่งศิรสา อุปอัคคกา อันว่ากระดูกด้ามมีดอันยังบ่ม้าง รีดสันดี จัตุโรทันตา อันว่าเขี้ยวฟางปอสี่ ผู้ข้าตังหลาย ก็กราบไหว้วันตาชกะโสรสะ 10 แห่งพระชินธาตุเจ้าอันมีมากเต้า 12,800 จุองค์ องค์สรงไว้ สองตื้อโกศอันพระหากไว้ตั้งภายโผดแก่สัตตาผู้ข้า ขออาราธนายังกุณมหาชินธาตุเจ้า จุองค์องค์จุ่งมาสถิตดำรงตั้งอยู่ในพระพุทธรูปเจ้าและมหาเจติยธาตุเจ้าตราบต่อเต้า 5,000 วาสาแด่เต๊อะ เตโว อันว่าเทวบุตรและเทวดาอินตา พรหมยมราชกับทั้งมนุษยชาติ รักขันตุ จุ่งได้มาฮักษายังพระพุทธรูปเจ้า กับทั้งพระมหาชินธาตุเจ้าเตติยะ และพระพุทธบาทเจ้าตังมวลนี้ ไว้เป็นตี้ไหว้และสักการะปู๋จาตราบต่อเต้า 5,000 วาสาแด่เต๊อะ Ahaṃ vandāmi sabbadā, ahaṃ vandāmi dhātuyo, ahaṃ vandāmi dūrato, ahaṃ vandāmi sabbaso niṭṭhitaṃ. กิริยาสังวรณาวิเศษ จ๋าฮ้องเหตุยังพุทธาภิเษก เยียกยานก็บรมวล บังคมสมเร็จเสด็จ สาธุ นะครับ โยมแม่ประนอมนะครับ ประเคนกัณฑ์เทศน์นะครับ พระท่านอาจารย์นะครับ Sabbadukkhā sabbabhayā sabbarogā vinassantu, āyuvaḍḍhana āyuvaḍḍhako āyuvaṇṇo sukhaṃ balaṃ. Jayatu bhavaṃ jayamaṅgalaṃ jayasotthī bhavantu te, ārogayā paramā lābhā santuṭṭhiṃ paramaṃ dhanaṃ vissāsā paramā ñāti nibbānaṃ paramaṃ sukhaṃ. นะครับ ลำดับต่อไปนะครับ จะเป็นนะครับ การนะครับ แสดงพระธรรมเทศนานะครับ ปฐมสมโพธินะครับ พระอธิการนะครับ ณัฐพร อนันตธรรมนะครับ วัดสากรตุ้งใหม่นะครับ โฮมมาเลย โฮมมาเลย พระเจ้าตนอกแอ่นทาบต้องแต้นกระดานตอง ถ้ามาได้ถูกทัดทองเป็นกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ขออาราธนาธรรม Dhammaṃ dhammāmuttamaṃ anukampimaṃ pajaṃ ārādhanaṃ karoma. Namo tassa bhagavato arahato Sammasambuddhassa. Ahaṃ vandāmi sirasā buddhaguṇaṃ dhammaguṇaṃ saṅghaguṇaṃ. Maṅgalamuttamaṃ eso no satthā gato lokānukampaṃ upādāya eso bhagavā. อันว่าสัพพัญญูพระพุทธเจ้าตนประเสริฐล้ำเลิศยิ่งกว่าโลกโลกา ตนอันได้ตรัสพญาสัพพัญญูตญาณอันจักโผดแก่สัตว์โลกสงสาร พระก็ได้บำเพ็ญบารมีมาได้ 30 ตัด เจ้าก็ได้ต้วนเตียวไปมาในวัฏสงสาร ตราบต่อเต้าเถิงชาติอันเป็นพญาเวสสันตระ ยังได้หื้อมหาทานอันมากนัก คือได้สละลูกและเมีย ทั้งข้าวของราชสัมปติเป็นทาน แผ่นดินดานก็มาสนั่นหวั่นไหวไปมา สมุทรคงคาความเขือกอย่าเยือกตีฟอง กวนหนังหัวปองสยองเกล้าเส้นขนปะลุก แล้วเจ้าก็หนีออกบวชบำเพ็ญธรรมในป่าหิมพานต์ กันว่าเสี้ยงอายุแห่งตนแล้วก็ได้เอาตนไปเกิดในจันทร์ฟ้าเลิศตาวติงสาก็มีหั้นแล ตี้นั้นเตวบุตรเตวดา อินตาพรหมยมราชทั้งหลายอันตั้งอยู่หมื่นโลกจักรวาล ก็มาผะสุมจุมนุมกั๋น อันมีเต้ามหาพรหมเป๋นเก๊าเป๋นประธาน ก็ปากั๋นเข้าไปสู่เสตุวิมานปราสาทแห่งมหาปุริสะเจ้า แล้วปากั๋นไหว้นบคบยำ ก็กล่าวกำอาราธนา ว่าดังนี้ Sampaṭisaṃvidāpāramiyo asesato dānadānena attano sambodhiṃ pāpuṇāti satima. สัปปุริสะเจ้าตนมีเปียรมากนัก ส่วนทานบารมี 30 ตัด ก็ได้บำเพ็ญแล้ว อันหนึ่งเจ้ากูใค่หื้อได้เป๋นนาตี้จั้งตี้เปิ้งแก่โลกตังสาม ปุคคละตังหลายขออาราธนา ลงเมื่อเกิดโลกได้สงสาร ได้ปกเป่าขานบอกเล่า หื้อสัตว์โลกหนุ่มเฒ่า หื้อได้ตื่น หื้อได้มาดูดกิ๋น น้ำใจ๋ใค่หื้อจืน บ่ฮู้แก่เฒ่าจะลา คือมหาอมตะนิรพาน ขอเจ้ากูลงเมื่อเกิดเมืองคนนั้นเต๊อะ ตี้นั้นมหาสัปปุริสะเจ้าก็พิจารณาเล่าเล็งญาณอย่างอาก๋านต่างๆ นานาตี้อันจักลงมาเกิด ว่าจักประเสริฐเปียงใด มีต้นว่าสัมปติสมฤทธี เป๋นดีมีข้าวของเงินคำ คนตังหลายบ่ฮู้ผิดบ่ฮู้เถียงกั๋น ผิดจากกรรมเวรตังห้า อันหนึ่งจุมปูทีปก็มีฝนหลั่ง ทางตกลงมาจุ่มเย็นนา บ้านเมืองจ๋ำเริญไปด้วยข้าวน้ำโภชนะอาหาร บ้านเมืองน้อยใหญ่ก็เต๋มไปด้วยคนและแม่ไก่ลาเติงกั๋นได้ อันหนึ่งก็เล็งดูอย่างขะขุนป้อแม่แห่งตนนา อันจักลงมาเกิดว่าจักบรมวลดี ประกอบไปโดยสัมมาทิฏฐิ ประก๋านหนึ่ง อายุแห่งคนตังหลาย หากว่ายืนยาวตั้ง 100 ปี๋ เถิง 100,000 ปี๋ ดังอั้นพระพุทธเจ้าก็บ่ลงมาเกิดเตื้อแล ก็โดยเหตุใดนั้นจา ผู้มีผญาเปิงฮู้ดังนี้เตอ ในเมื่อคนมีอายุยืนยาวมากนัก ดังอันปาปกรรมแห่งคนตังหลายมีแน่นหนา แม้นว่าฮู้สัจธรรมตังสี่แจ้งนัก เขาก็บ่สลดสังเวชใจ เต้ามัวเมาอยู่ในกามกิเลสตัณหา เหตุว่าชราพยาธิมรณาบ่ปรากฏ แก่คนตังหลายเตื้อ เปื้ออั้นแล แม้นว่าพระพุทธเจ้าจักสำแดงยังอริยสัจธรรมตังสี่ดังอั้น เขาก็บ่เข้าใจ ยังสงสัยอันใดเป๋นอนิจจัง อันใดเป๋นตุ๊กขัง อันใดเป๋นอนัตตานั้นจา เหตุว่าอายุเขายืนยาว บ่ฮู้แก่ฮู้เฒ่า บ่ฮู้ชราตุ๊กขัง บ่ปรากฏแก่เขาสักเตื้อ เปื้ออั้นแล เหตุดังอั้นพระพุทธเจ้าจักลงมาเกิด จึงเล็งดูยังอาการต่างๆ และได้เล็งดูยังแม่แห่งตน กันว่าลงมาเอาปฏิสนธิกำเนิดได้ 10 เดือนบริบูรณ์แล้ว กันว่าประสูติออกมาได้ 7 วัน ผู้เป๋นแม่แห่งตนนะ ก็จักต๋ายไปหั้นแล พระพุทธเจ้าก็ฮู้อาการแม่ตนแล้ว ฮู้สภาวะแห่งคนตังหลายดังนี้แล้ว เหตุดังอั้นจึงจักลงมาเกิดเป๋นพระสัมมาสัมพุทธเจ้าแล การพิจารณาก็ได้ฮู้ยังอาการต่างๆ ดังนี้แล้ว จึงรับเอากำปฏิญาณแห่งเทพไท้ตังหลายหั้นแล ตี้นั้นเทพไท้ตังหลายฮู้ว่าเจ้ารับกำอาราธนาแล้ว ก็ปากั๋นอำลาคืนสู่ยังตี้อยู่แห่งใผมันก็มีหั้นแล ตี้นั้นมหาสัตว์เจ้าก็จุติจากจั๊นฟ้าลงมาสู่โลกลาเมืองคน เอาปฏิสนธิกำเนิดเกิดในต๊องผู้ผาเสริฐสะหลีมหามายา อัคคเตวีแห่งพญาสาลี สุทโธทนะมหาราชาก็มีวันนั้นแล สาเตวี อันว่านางสะหลีมหามายาน้อยนาคได้ฝันประหลาดว่าได้หันยังจ๊างเผือกแก้วกันดางได้ทะลงคัพภะแล้วได้ 10 เดือน ก็ได้พาสูติปุตตา ในพนาป่าใหญ่ลุมพินีในวันวิสาขมาส หากว่าเป๋นวันพุธเป็ง 15 ค่ำ ยามเมื่อมหาสัตว์เจ้าเกิดนั้น ก็มีเตวบุตรเตวดาอินตาพรหมยมราชตังหลายก็มาไหว้นบคบยำปู๋จาเฝ้าฮักษาบ่ขาด ตี้นั้นพญาสะหลีสุทโธทนะผู้เป๋นป้อก็คือหมอโหราจารย์ใส่จื้อนามขาน มหาสัตว์เจ้าว่าสิทธัตถกุมารก็มีหั้นแล ลำดับนั้นไปไปนานับอ่านบ่ได้ 7 วัน นางสะหลีมหามายาอันเป๋นนามารดาก็ได้เข้าสู่มรณา กันว่าหนอพุทธาติวัยมีอายุได้ 16 ปี ก็ได้เสวยราชสัมปัตติเป๋นพญาและได้อุสาภิเษกกับนางยโสธราก็มีหั้นแล Ekadivasam ยังมีในวันนึ่งไส้ พระติวัยสิทธัตถกุมาร เสด็จไปสู่สวนอุทยานดอกไม้ ก็หันไปใส่เตวทูตตังสี่ อันมีอยู่ต๋ามตี้ตังเตียว คือคนแก่ คนเจ็บ คนต๋าย และนักบวช กันว่ามาสู่ตี้อยู่แห่งตน กันว่ากลางคืนมารอด ก็กึ๊ดใจ๋ตอดไปมาพิจารณาถ้วน วนที ก็หันแม่นตี้ต๋ามธรรมว่าคนเกิดมามีตุ๊กข์ไหม้เดือดเป๋นหมาย เกิดแก่เจ็บต๋ายปัดพราก บ่ป๊นจากสงสาร พระทรงญาณบุญใหญ่ ก็ซ้ำมาหันใส่นางนาคสนม อันนอนผารมหลับอยู่ บ่อาจฮู้คิงต๋นมีอาก๋านต่างๆ นานา ก็มีความสังเวชใจ๋พิจารณาทวนที หันเป๋นตี้ก๋องตุ๊กข์ตังมวล ก็หันสมควร ตี้จักออกไปบวชบำเพ็งธรรม จึงไขกำกับนายชนะอามาตย์ ว่าหื้อฮ่างม้ากัณฐกะ แล้วปรารภว่าจักไปบวชหั้นแล Atha rattiyā กั๋นกลางคืนนั้นมารอด นางน้อยนอกยโสธรา ก็พาสูตรบุตต๋าหน่อเนา มหาสัปปุริสะเจ้าก็คะนึงใจ๋ ว่ากูจักเข้าไปดูอย่างลูกกูดี กาว่าบ่เข้าไปดีดังอั้น ขีญากั๋นว่ากูหันยังลูกน้อย และนางยอดสร้อยยโสธรา ก็เต้ากับเอาเจื้อกมาผูกคอ ดังเอาป๋อมาผูกศอก ดังเอาปลอกมาสุบตี๋น ขีญาอันจักไปบวชนั้นก็หากว่ายากนักหนา อุปมาดังราหูมากำบังพระจันทร์ อันแจ้งไปทั่วโลกโลกาจักมืดไป และอุปมาเป๋นดังอั้น และกั๋นว่ารัตติยาค่อนลุงเจ้าก็มุ่งขึ้นขี่ม้าตั๋วอาจ มีฉันทะอามาตย์ตวยไป เถิงน้ำใสแม่กว้าง มีจื้ออ้างว่าอโนมานาตี ก็โปร่งพระมูลีถือผนวชเป๋นฤๅษี อยู่ป่าอรัญญาในวันอาสาฬหะปุณณมีก็มีหั้นแล อันนึ่งมหาสัตว์เจ้าได้ฝันว่ามีหนอนหัวดำเป๋นหมู่ มาไต่ตี๋นอยู่หยาบๆ ฝันว่ามีนกพะผาบบินมา อย่างติสาตังสี่มาอยู่จิ่มไก่นบน้อมไหว้ แล้วก็กลับกายเป๋นข่าวไป เจ้าก็คะนึงในกึ๊ดรอดเถิงกำฝัน ว่ากูมาบวชนี้จักได้เป๋นพระแต๊หรือบ่แต๊นั้นจา ตี้นั้นมหาสัตว์เจ้า ก็ได้บำเพ็งอย่างทุกขกิริยาได้ 6 วัสสา และยามนั้นนางสุจดาได้นำเอาข้าวมธุปายาสมาถวายเป๋นตานในวันออก 15 ค่ำเดือนวิสาขา เจ้าก็ได้ฉันข้าวมธุปายาส แล้วก็สัจจะอธิษฐานนะ ลอยตะไหลคำลงสู่น้ำเนรัญชรา ว่ากูมาบำเพ็งออกบวชถือผนวชปางนี้ กั๋นบ่จักได้เป๋นพระพุทธเจ้าแต๊ดังอั้น อันว่าตะไหลคำใบนี้ จุ่งได้ไหลขึ้นไปต๋ามกระแสน้ำแด่เต๊อะ ว่าอั้นแล้ว ก็เอาตะไหลคำใบนั้นลอยลงไปน้ำเนรัญชรา อันตะไหลคำนั้นหนาก็ไหลทวนคืนน้ำไปหั้นแล อัฏฐะ ในกาละนั้นเล่ามหาสัตว์เจ้าก็หากได้ฮู้ว่าต๋นจักได้เป๋นนาพระพุทธเจ้าแต๊ดังอั้น เจ้าก็ได้เสด็จไปสู่ยังตี้อยู่ต้นสะหลีมหาโพธิ์ อันมีกิ่งก้านสาขางามมากนัก เจ้าก็เข้าไปนั่งปืนร่มไม้หั้นแล ตี้นั้นเตวบุตร เตวดา อินตา พรหม ยมราช ครุฑ นาค กุลมากัณฑ์ กับกัฏฐปยัคคะตังหลาย ก็นำเอาดอกไม้ขันตาของหอมมาปู๋จามหาสัตว์เจ้ามากนัก ตี้นั้นยังมีพราหมณ์ผู้นึ่ง จื้อว่าโสติทิยพราหมณ์ ก็นำเอาคาเขียวแปดกำมือมาถวายเป๋นตาน พระโกฏะลงญาณรับเอาคาเขียว แล้วก็เอามาปูนั่ง ได้ก๋ายเกิดเป๋นแตนแก้วสูงได้ 8 ศอก ออกมาฮับมหาสัตว์เจ้า แล้วมหาสัตว์เจ้าก็นั่งอวยหน้าไปวันออก เจ้าก็มาพิจารณาเถิงปัญจเวกขณญาณอันเป๋นโบราณจารีตแห่งพระพุทธเจ้าอันจักมาตรัสรู้เป๋นสัมมาสัมพุทธเจ้าแต่ก่อนแลก็มีหั้นแล Tasmiṃ khane ในขณะนั้นยังมีเสนามารบับใบ้อยู่บนอากาศ กันมันหันมหาสัตว์เจ้าออกบวช มันก็ไม่โขนเครื่องขี ก็ไขว่าตี้เอิ้นกล่าว ดูราสิทธัตถกุมาร ต้านจะได้บวชเต๊อะ ก็แถม 7 วันไปหน้า เจ้าก็จักได้เป๋นเจ้าฟ้าจักกรวรรดิราชแล้วแล เมื่อนั้นมหาสัตว์เจ้าก็บ่ฮับเอาอย่างกำมันสักอัน เต้าว่ายินดีซึ่งอันจักไปบวชอยู่สิ่งเดียวแล ส่วนพญามารผู้ใจ๋บาปนั้น มันก็ตวยต๋ามมหาสัตว์เจ้าอยู่ใจ๊ใจ๋ เมื่อมหาสัตว์เจ้ากระตำเปียรได้ 6 วัสสา เสนามารมันอยู่เฝ้าเมินนานก็เบื่อหน่าย ก็คืนไปสู่อยู่ตี้ใผมันก็มีหั้นแล กันว่าพญามารหนีไปบ่นานเต้าใด มันก็มีใจ๋ล่ำเปิงเถิงมหาสัตว์เจ้าว่าสิทธัตถะกุมารหนีไปบวช ว่าหื้อได้เป๋นพระพุทธเจ้าวันนั้น กูก็ได้ตวยต๋ามได้ 6 วัสสานานนัก ปอเบื่อหน่ายก็บ่ได้ทะลัดพญาสักเตื้อ และว่าบัดนี้จักเป๋นสันใดจา กันมันคะนึงใจ๋สันนั้นแล้ว จึงรีบมาหายังพระพุทธเจ้า แล้วก็ได้ฮู้และหันยังมหาสัตว์เจ้าได้ตรัสรู้แล้ว นั่งอยู่เหนือแตนแก้วปัลลังกานา เสนามารก็กล่าวว่า ดูรามหาสัตว์เจ้า อันว่าแตนแก้วอันนี้บ่ใจ้ของวิเศษแต่อันใด ต้านจุ่งหนีไปรีบเต๊อะ ต้านบ่ควรล่วงอำนาจแห่งตนนา กูได้แล อันว่าแตนแก้วอันนี้ก็ควรแก่พญาเจ้ากูตนเดียว ต้านอย่ามานั่งอยู่เต๊อะ ตี้นั้นมหาสัตว์เจ้าก็บ่ปากบ่จ๋า ก็เต้าแต่นั่งอยู่ต๋ามปกติหั้นแล ตี้นั้นเสนามารบ่าบาย ก็ยินโขดไม้โกธา มันก็สัญญาเป่าฮ้องสนั่นก้องดินดาน บ่หื้อเสนามันตังมวลเข้ามาอยู่จุมนุมกั๋นนา อายุใผมัน อายุใผมันเครื่องข้าอันควรพึงสะพึงกั๋วมากนัก พญามารนำหน้าเสนาต๋ามหลัง เป๋นขบวนยาวได้ 12 โยจนะ อันมาขนาบข้างก็ได้ 12 โยจนะ มีขอบฟ้าจักรวาลเป๋นแดนไปบน 900,000 ป๋าย ต่างก็หมายจักไปรบภาพเกณฑ์ขนาบเอาแตนแก้วปัลลังกานา แห่งพญาทรงญาณตี้ไว้หั้นแล ยามนั้นเตวบุตรเตวดา ก็ได้ฮับความเดือดร้อนมากนัก ก็เต้าว่ามีแต่มหาสัตว์เจ้าตนเดียว มาผาบมารตังหลายหั้นแล Sabbe yakkhā kumbha kaṇḍabhūtā mate tathā ในขณะนั้นเสนาตังหลายมวลหมู่ก็ปากั๋นเนรมิตรูปก๋าย ควรเปิงกั๋วมากนัก มือถือดาบหน้าไม้ปืนไฟก๋งธนูปากั๋น โห่ร้องสนั่นก้องดินดาน จุมหมู่มารมากเต้าก็มาแวดล้อมมหาสัตว์เจ้า เปื้อจักกระตำร้ายมีประก๋านต่างๆ นานา ก็เล็งหันพระพุทธเจ้านั่งอยู่ก๋างดอกบัว ก็ซ้ำกับก๋ายอาวุธตังหลายเป๋นดอกไม้ มาปู๋จาพระพุทธเจ้าเสี้ยงนัก พระพุทธเจ้าก็บ่ได้เข่งขามเสนามารสักอันหั้นแล ก็ด้วยเตจะปารมีแต่ก่อนของพระพุทธเจ้า ปารมี 30 ทัศ ก็ปางเมื่อก่อนก็ได้เป๋นพญาเวสสันตระก็มีแล Niṭṭhitaṃ khiyāsaṃvaraṇā วิเศษจาห้องเหตุปฐมสมโพธิ ก็บังคมสมเร็จเสด็จ สาธุ นะครับ ในการแสดงพระธรรมเทศนานะครับ ปฐมสมโพธินะครับ เป็นที่นะครับ เสร็จสิ้นเรียบร้อยนะครับ อันนะครับ เนอตัวแทนนะครับ ประเคนคันเทศน์นะครับ แล้วก็ฮับปอนเป็นลำดับต่อไปนะครับ ศรัทธาฮับปอนกั๋นเตสน์เนอ Sabbītiyo vivajjantu, sabbarogo vinassantu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. ผูกต่อไปกราบนมัสการท่านพระครูวิธานวกรรม ท่านอารามอธิปติวัดแม่กะหลวง จะได้มาแสดงพระธรรมเทศนาพุทธาภิเษกผูกที่สาม จื้อว่าสิทธาต ธรรมผูกจื้อว่าสิทธาต นะ คืนนี้เฮามีตวยกั๋นห้าผูก อี่แม่ก็อยู่ตวยกั๋นเปาะตี๋ 5 เปาะเนาะ ตี๋ 5 ครับ ลำดับต่อไปนะครับ จะเป็นการแสดงพระธรรมเทศนานะครับ ผูกถ้วนสามนะครับเนอะ มหาพรหมเลยตนองอาจอัน เจียรจากฟ้าวิมานมี ผู้ข้าม่อนน้อยก็มายออัญชุลีพิวาทไว้ จึงถือตือดอกไม้ไว้จุคนคน ขอลูกศิษย์พระโคดมตนซอกสวาดเอ่ย ขึ้นนั่งแต้นธรรมาสน์แก้วนิด นั่งแล้วจุงเตสน์เตสนาธรรม Dhamme dhammaṃ anukampimaṃ pajaṃ ārādhanaṃ karoma. Namo tassa bhagavato arahato sammāsambuddhassa. sammāsambuddhassa. Uppattibhūto lokanātho sukhaṃ buddhānanti. Sādhavo ดูราสัปปุริสะตังหลาย จาตกะอันนี้พระพุทธเจ้าหากได้เตสนาไว้ ผู้มีผญาปัญญาเปิงฮู้ดังนี้ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าตนประเสริฐได้เอากำเนิดในโลกา ในโขงปาลาเมืองกว้าง มีจื้ออ้างว่ากัปปิลวัตถุนังกาลา มีพระปิตาจื้อพระยาสีสุนโทตนะมหาราชา มีมาตาจื้อแม่เจ้าสรีมหามายา เมื่อหน่อปุตตาตนบุญกาเสด็จออกจากมา จั้นฟ้าตุสิตาหนโลกโลกากล่าวไว้ว่าเป๋นวันพัด 15 ค่ำ พร่ำว่าเป๋นวันสิกขาปุณณปารมีกาเมืองเล่า เมื่อหน่อพระพุทธเจ้าได้ 7 วัน กำมาตันจักลากเอานางผู้เป๋นมาตากาพรากตายไป ส่วนหน่อหัวใจ๋อ่อนน้อยได้นามจื้อซอยว่าสิทธัตถกุมาร กันมีวัยยาการขึ้นใหญ่ เจ้าก็ได้เสวยราชสัมปติเป๋นราชาบุตรโดยธีรวิสุทธิ์ก็มีหั้นแล เอกาทิวสัง ยังมีวันนึ่งเล่าหน่อโพธิสัตว์เจ้าไปสู่สวนอุทยาน ก็ได้หันยังสงสารหลายแล คือหันคนเฒ่าแก่ค่ำชรา หันคนนานาเป๋นพยาธิได้ตะลงทุกข์ไม้มาดหลายประก๋าน เป๋นทุกขันทรมานแต๊โสด หันตังผู้ออกบวชและคนต๋าย เจ้าก็มักคะนิงหมาย อยู่ใจ๋ใจ๋พิจารณาไว้เป๋นกรรมฐาน กันคืนสู่ปราสาทเจียงคานแห่งตนแล้ว ก็หันยังนางแก้วหมู่บริวารอันหลับนอน มีอาก๋านต่างๆ นานา เจ้าก็พิจารณาล้ำเปิงเถิงยังอนิจจัง ทุกขัง อนัตตา ว่าสังขารนี้นาบ่มั่นเตี้ยง ฮู้ความเงี่ยงไปมาในกาละนั้นนา ยังนางยโสธราหน่อเนาก็ประสูติลูกเต้าเป๋นจาย มากฎหมายใส่จื้อว่าราหุล ตกไปลุนก็มาคะนิงใจ๋อยู่ใจ๋ใจ๋ ว่าลูกเมียกูนี้ไส้มาเป๋นบ่วงก้องหัวใจ๋ ควรกูหนีไปบวชปัพพจารัตติยา ก๋างคืนนั้นนายังไปตันแจ้ง เจ้าก็กล่าวแทงเซิ่งสันตะอามาตย์ว่า เฮอ แต่งห้างยังมาอาจตั๋วดี กั๋นเถิงยามรอยถี่มาแล้ว สันตะอามาตย์แก้วต่างต๋าก็ห้างยังมา อาชากันทกะไว้ เจ้าหน่อไทยก็มาล้ำเปิงว่า ขีญาอันกูจักไปผ่อลูกกูนั้น ขีญาอันกูจักไปบวชนั้นบ่สำเร็จได้แลนา ลูกกูนี้นาเป๋นดังราหูกังบังมณฑา พระจันทร์อันแจ้งในโลกันทั่วลา ต๋นเจ้าก็มาคะนิงสันนี้แล้ว ก็กาดแคล้วย่องเยาะเข้าไปดูตี้จิ่มไก่ประตู๋ปราสาท ก็มาหันยังนางน้อยนาฏปิมปานอนไสยาตะแคงซ้ายแล้วเอามือขวา ย้ายมากอดเจ้าราหุลราชกุมารปุตตา ว่ามหาสัตว์เจ้าเล็งผ่อแล้วเล่าไปมา จึงย้อนไปหาสันตะอามาตย์อันห่างมาอัจฉริย เตวดาก็มาดลใจ๋กังไว้บ่หื้อคนตังหลายได้ฮู้หันแลนา อัฏฐกาเล ในกาละนั้นมหาสัตว์เจ้าก็เต้าขึ้นขี่ม้ากันทากะเลี้ยวไวบ่จ๊า เฉพาะหน้าออกเวียงไจย เสด็จไปลอดฝั่งแม่น้ำเนรัญชรา ก็เอาดาบสลีกัญไชยมาตัดเมาลีเกศเกาละยังเครื่องเจ้าราชา ทะลงผ้ากาสาย้อมฝาด อันยังอัฐบริขารคาดกายา เจ้าก็มาตำทุกกิริยาอดอาหาร ก็บ่ปบคณาจารย์ตังห้า ก็มีศรัทธาแก่กล้า มาอุปถากก็หายังหากบ่ได้ทัดพญา ส่วนอันว่าปัญจวัคคีย์ตังห้า อันอยู่รักษานั้นก็มาอิ่มก้าย ก็มีใจ๋เบื่อหน่ายป้ายหนีไปนั่นแล ส่วนมหาสัตว์เจ้าก็มาเต้าบำเพ็งบารมีอยู่ใจ๋ใจ๋ ยามนั้นไส้เตวดาอันรักษาอยู่แล้วก็มานิมนต์เจ้าหน่อแก้วฉันอาหารพญา มัคควานเจ้าฟ้าลงมาสู่ไตรลาโลกา ก็มาอุบัติดิดพิณสามสาย หื้อเจ้าได้คะนิงหมายหยุดหย่อน หากมาผ่อนสายนั้นก็ยังฟังบ่ม่วน เอาสายเข่งตึงแลบล้วนก็บ่เป๋นดีฟัง กั๋นเอาสายเสียงดังสะหน่อย ป้อยบ่เข่งบ่ยานไป ก็มีเสียงใสวอนใหญ่ เพราะม่วนมีมา เจ้าก็มาพิจารณาด้วยผญาปัญญาอันตนอินตาอุปมาไว้ต่อเต้า ได้ 6 วาสา เจ้าก็มานั่งอยู่ใต้ร่มโพธิ์สะไหลคำ อันมีจิ่มไกลแม่น้ำเนรัญชรา กั๋นรุ่งแจ้งมาสว่างแล้ว ก็มีนางหน่อแก้วจุจดา ได้เอาข้าวมธุปายาสสีมา 49 ก้อนมาถวายเจ้าปิฏกะหารับเอาแล้ว อันว่าตนแก้วได้ฉันดังอั้น มหาสัตว์เจ้านั้นก็เอาตะไหลคำ ก็มากระทำอธิษฐานว่ากั๋นบุญสมภารได้ทัดพญาสัพพัญญูดังอั้น ขอหื้อตะไหลธาตุคำลูกนั้นได้ไหลขึ้นสู่ยังเหนือน้ำเต๊อะว่าอั้น ยามนั้นบัดเดียวตะไหลคำก็ไหลขึ้นต๋ามแม่น้ำนาง แล้วก็มาจ๋มลงซ้อนยังตะไหลคำสามใบ อันเป๋นไปอันพระพุทธเจ้าตังหลายได้มา ผายผ่อนได้กระทำมาแต่ก่อนนั้นแล อันว่ามหาสัตว์เจ้าก็เข้าไปสู่ยังร่มเก๊าไม้รุกขา คือเก๊าไม้โพธา ก็มานั่งบำเพ็งภาวนา อยู่ใจ๋ใจ๋นั้นแลนา พาณิโจ อันว่าใน ป้อก๊า 500 อันมานั่งปอยยังมีตะปุสสะและปริกะเป๋นเก๊า ก็เอาข้าวสถูก้อนสถูผงมาถวายพระพุทธเจ้า ก็ปฏิกหาหมายรับเอาแล้วตนหน่อแก้ว ก็ฉันแล้วเสด็จไปสู่ยังตี้อยู่ปัญจวัคคีย์ตังห้า อันรอท่าฟังธรรมเตสนา อันสัตถาสัพพัญญูพระพุทธเจ้าก็เตสนาเล่ายังธรรม กัปปะธัมมจักกัปปวัตตนสูตร โกณฑัญญะเถรเจ้าก็ได้ดวงต๋าหันธรรม ก็ได้บำเพ็งไปใจ๋ใจ๋ ก็ลวดเถิงอรหันตาพระจุต๋นจุองค์ก็มีแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นประเสริฐต๋นล้ำเลิศในติโลกา ได้เตสนาโผดสัตตาหลายหมู่หื้อเข้าสู่นิพพานโดยประก๋านต่างๆ ลางพ่องก็ได้บวชเป๋นภิกขุภิกขุณี อุบาสกะอุบาสิกาก็ได้เถิงเถิงโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารอันได้กติการมาแต่ก่อนก็มีว่าอั้นแล ศรัทธาอันสัพพัญญู พระพุทธเจ้าก็อยู่ตราบต่อเต้าอายุ 80 ปีเต๋ม ไขว้เจ้าก็ได้เข้าสู่นิพพานก็มีวันนั้นแล Tumhe bhagavā อันว่าสูต้านตังหลายมวลหมู่อันตั้งใจ๋อยู่ฟังธรรมเตสนา อันมีจื้อว่าสิทธัตถ์ออกบวชก็ปากั๋นจ๋ำไว้ในมโนทวารวิถีจิตไปใจ๋ๆ กั๋นว่าได้ม้างปัจจขันธ์ตังห้าก็จักนำไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ เมื่ออยู่เตียมตันแต้มใก้พระบาทไท้อินตา หื้อได้ไปไหว้สาพระเกศแก้วจุฬามณีสรีมหาธาตุ อย่าหื้อได้ขาดสักวันศีลก็มีแล Yo puggalo อันว่าบุคคละญิงจายฝูงใดได้เกิดมาในปี๋เล่าชาติก่อนเก่าได้ ร่วมกับเจ้าสิทธัตถ์ได้เกิดมาหลายชาติในสงสาร ปายลุนได้เอาจิตวิญญาณไปสู่ยังตี้เก๊าไม้เดื่อ อันมีผีเสื้อรักษาอยู่ จึงได้อู้อู้เจียรจากั๋นไปมาว่า ดูราเจ้าตังหลายเหย เฮาจักอยู่กับสูตี้นี้บ่ควรแต๊แล เยียวว่าพยาโรคาพยาธิมาบังเกิดแก่ตูข้า จึงขอลาไปก่อนเต๊อะ จักเอาก๋ำเนิดในตี้กระกูลแห่งคนตังหลายปู้นแล เยียวว่าปายลุนมีพยามาบังเกิดแก่ตูข้า สะนั้นก็จักขงขวายหาเครื่องปู๋จาหื้อสูเจ้าฮับเอายังพยาตังหลายนั้นไปเต๊อะ กั๋นว่าเจียรจาสั่งลายังผีเสื้อต๋นนั้นแล้ว ก็เอาจิตวิญญาณมาปฏิสนธิก๋ำเนิดในคันธมารดาแห่งต๋น จึงได้เกิดมาเป๋นคนญิงจายตังหลายในโลกนี้จะแล บุคคละญิงจายตังหลายฝูงใดเกิดมาในปี๋เล่า ได้เกิดก๋ำเนิดเอาไว้พระธาตุเจ้าหริภุญชัย อุตตมะ อุตตมัง ตานางยอดตานแห่งต๋น หื้อได้สร้างยังธรรมสิทธัตถ์ตานเป๋นจตาแห่งต๋น หื้อได้สร้างยังเวชกุฏิเป๋นตาน ก็จักบังเกิดมังคละอันประเสริฐ หื้อได้เกิดสวัสดีมีอานิสงส์กว้างขวางมากนัก แม่นจักมาผาถนาเอายังสุขสามประก๋าน คือสุขในโลกสงสารโลกหล้า สุขบนจั๊นฟ้าคงสวรรค์ กั๋นผละบุญตานต๋นอันประเสริฐ ก็จักได้ไปสู่จั๊นฟ้าเลิศมหานิรพาน จุ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัยศีลดวงใสห้าแปด หมั่นกดแขวดรักษาภาวนาไปใจ๋ๆ ก็จักสมใฝ่จุประก๋าน บ่อย่าจ๊าแลนา Niṭṭhitaṃ กิริยาอันกล่าวแก้ไขยังสิทธัตถ์ออกบวชลวดนิพพานอันย่ออันแคบ ก็บังคมสมเร็จเสด็จ สาธุ มา แม่ นะครับ น่าจะเป็นตัวแทนประเคนขันเทศน์นะครับ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu. Sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā, āyuvaḍḍhako dhanavaḍḍhako sirivaḍḍhako yasavaḍḍhako balavaḍḍhako vaṇṇavaḍḍhako sukhavaḍḍhako hotu sabbadā. Dukkharogabhayā verā sokā sattu cupaddavā anekā antarāyāpi vinassantu asesato. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. สาธุ นะครับ เสร็จเป็นที่เรียบร้อยนะครับ ผูกถ้วนสามนะครับ นะครับ นิมนต์นะครับ ท่านอาจารย์พัชนะนะครับ วัดตุ้งหลวงนะครับ เป็นองค์แสดงพระธรรมเทศนานะครับ